คี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ตอนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกหอน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวงหื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้องต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ธรรมปื้นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหน่อนาย เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมา ใจ้กั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปาอยู่ในนาตี้นั้นนา เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุต๋นจุองค์ ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัทตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ยิงสัญญาณไปยังสถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยการได้มอบถวายเวลาหื้อก๋างรายการ พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบคารวะถวายก๋านต้อนรับครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ FC แฟนรายการทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง ก๋านไลฟ์สดตางสถานีมรดกธรรมวัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด และตางยูทูบ ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติโยมศรัทธา FC ตี้เข้ามาแล้ว ก็ได้กดแชร์เสียงธรรม แชร์เสียงบุญ ไปสู่เปื้อนๆ ในกลุ่ม กราบขอบพระคุณและอนุโมทนาขอบคุณทุกท่านตี้ได้ เป๋นก๋ำลังใจ๋ และได้ติดต๋ามรายก๋านโดยดีเสมอมา รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน ก็นำเสียงธรรมะ สาระข้อคิด เรื่องราวดีๆ มาเตสน์เตสนาและเล่าสู่กั๋นฟัง ปะกั๋นวันนี้ ก็ก่อนตี้จะได้ตั๊กได้ตายกั๋นนั้น ก็ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ ฟังน้ำฟังธรรมแล้ว ต๊ายรายก๋านเฮาก็ก้อยมาปบมาปะมาอู้มาจ๋ากั๋น ตางคลื่น 104 นี่ ตางต้าน ผอ. เปิดไฟเขียวหื้อ อาจจะล่วงจะเลยเวลาไปพ่องได้อยู่ แต่ถ้าตางคลื่น 96 หรือคลื่นอื่นๆ ก็ต้องตรงต๋ามเวลา ก็บ่เป๋นหยังเนาะ ถ้าสถานีอื่นๆ ตี้หมดเวลาก็ตัดเวลาเข้ารายก๋านปกติได้ ส่วนตาง 104 นี่ต้าน ผอ. ก็เปิดหื้อได้อาจล่วงล้ำเวลาไปพ่อง หรืออาจจะเป๊ะพ่องก็บ่เป๋นหยัง วันนี้ก็มาฟังกั๋นต่อในเรื่องของตัณหาสามเหง้าในผูกตี้สอง ผูกตี้สอง จบไปละนึ่งผูก ก็ต้องขออนุโมทนาเน่อ กับเจ้ามูลศรัทธาเก๊าเหง้า ปู๋จาศีลธรรมกรรมฐาน ปู๋จาพระธรรม ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกา ตี้เป๋นขวัญเป๋นก๋ำลังใจ๋ ทั้งก๋ำลังใจ๋ ก๋ำลังปัจจัยทุกสิ่งทุกอย่าง มอบก๋ายถวายตั๋วหื้อกับพระพุทธศาสนา โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ ปู๋จากัณฑ์เตสน์กัณฑ์ธรรมเรื่องตัณหาสามเหง้านี้ เป๋นจ๋ำนวนปัจจัย 2,000 บาท อุทิศบุญกุศลหื้อปิตามารดาอันมีโยมป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุใจแก้วเป๋นต้น ตลอดจ๋นสุริยะตระกูลญาติกาปี้น้อง บ่ว่าจะเป๋นป้อทองบุญสุรินทร์ ตลอดจ๋นเตปาอาฮักตี้ฮักษาคิวรถ นวรัตน์เจียงใหม่ละปูน ก็ขอขอบคุณอนุโมทนาบุญตวยเน่อ ตัณหาสามเหง้า ในต๋อนก่อน ผูกก่อนนั้น ก็ได้อารัมภบทเกี่ยวกับเรื่องราว เกี่ยวกับวิถีชีวิต เกี่ยวกับความเป๋นอยู่ของปุถุชนคนเฮา ตี้บางครอบครัวก็ประสบความสำเร็จ บางครอบครัวบางท่านก็ประสบกับวิกฤตต่างๆ สิ่งต่างๆ เหล่านี้ญาติโยมตังหลาย เฮาสามารถตี้จะแก้ไขตี้จะปรับปรุงได้ เปิ้นบอกว่าสิ่งต่างๆ ภาวะต่างๆ มันเกิดจากตัณหา ตัณหาตั๋วเดียวเนี่ย ตัณหาก็คือต๋าหัน เมื่อต๋ามันหันก็เกิดตัณหา ถ้าบ่มีสติปัญญาเข้าควบคุม มันก็จะเลยเถิดไป บ่มีศีล บ่มีธรรมมากำกับ ก็ซ้ำจะฮ้ายกว่าเดิม เพราะนั้น บ่ว่าจะเป๋นความอยากต่างๆ โลภะ โทสะ โมหะ กิเลส ตัณหา หมู่นี้ ตี้มันเข้ามาครอบมางำผ่านตางอายตนะ บ่ว่าจะเป๋นตางหู ตางต๋า ตางหูดัง ตางก๋าย ตางลิ้น เฮาก็ต้องมีอุปกรณ์ นั่นก็คือธรรมะคอยควบคุมไว้ เหมือนรถ มันก็ต้องมีเบรก ถ้ามันจะเลยเถิดไปก็ต้องมีเบรก มีพวงมาลัย คนเฮาก็เช่นเดียวกั๋น บางครั้งมันจะเตลิดเปิดเปิงออกไปนอกลู่นอกตาง ก็ต้องมีศีล มีธรรม คอยเป๋นเบรก คอยเป๋นพวงมาลัย วันนี้ก็ฟังกั๋นต่อว่า เรื่องราวของวิถีชีวิต ความเป๋นอยู่ ตัณหาต่างๆ นั้นมันจะเป๋นจาใดพ่อง มีหยังพ่อง เจิญญาติโยมตังหลายติดต๋ามฮับฟัง พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องตัณหาสามเหง้า เป๋นลำดับไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสัปปุริสะตังหลาย จุ่งฟังอัฏฐะไขกล่าวจี๊ ดังจักเตสนาไปปายหน้านี้ บ่อย่าจะแลนา อันว่าหม้อน้ำฮ้อนนั้นนา คือหากมาได้รูปขันธ์ต๋นตั๋วของเฮาเขาต้าน เตียนยอมจักแตกละล้านเปปัง บ่เป๋นสัจจังสักสิ่ง ฮู้มวยมิ่งจุกคืนวันแยม มันบ่ขับต๋ามกำผาถนาของคนเฮาสักเยื่อง ขับไปต๋ามเรื่องกฎธรรมดา อันว่าน้ำฮ้อนเดือดได้แก่จิตวิญญาณของคนเฮา เอาไหม้ตั๋วกิเลสบาปใบ้เผาลน มาเวียนวนบ่แห้งเหือด เหมือนน้ำพงเดือดก็ย้อนป่องเปลวไฟ โลภะขนาบขับใจ๋ หื้อใคร่มีใคร่ได้ยังวัตถุเข้าของ คนมากองมากอบมาปอกปอถ่องถมเป๋นอารมณ์ บ่ฮู้อิ่มหน่ายใจ๋ แปดไปอยู่โดยปาปธรรม บาปตั๋วดำเกาะกอด บ่หื้อได้ตอดตุ่มวางเลย บ่หันหนตางสว่างแจ้ง โลภะแทงถมนา ตั๋วกำปาจักจ้องเข้าสู่ห้องอบาย ปาหื้อต๋ายเป๋นผีและเปรต มาเฝ้าอยู่คงเขตไปนาน เป๋นตุ๊กข์ทรมานมัดผูก ฝูงหมู่หลานและลูกเขา ถามหาปาหื้อป้อแม่ปิต๋ามารดา ทะลงกำเว้นเววาเคาะขอด หากเขากึ๊ดฮอดก็จักยอตานไปหามอก วันเข้าออกวาสา และเดือนจี๋ปี๋ใหม่ เขากึ๊ดใจ๋ได้จิ่งตานตวยหาต๋ามกาลเวลาแลนา ราชา ส่วนอันว่าพญาปเสนทิโกศลราช จิ่งยอหัตถบาทวันตา ถามยังปัญหาสืบไปไปนา ว่า อาภาณเต ข้าแด่เจ้ากู อันว่าเขาหากเอาฝ้ายสามเส้นมามัดเก๊นยังข้อตี๋น ข้อมือ และก้องคอนั้น หากได้ทำตั๋วใดจา ตี้นั้นพระมหาเถรเจ้าหากฮู้ หากฮู้แล้วเล่ายังกำปริศนา จึงตอบแก่พญาจอมเจิงเอา ว่าธรรมตั๋วนี้เล่าหากได้ตั๋วตัณหา ปุตโตกะเถ ฝ้ายเส้นมัดเอายังคอนั้นนา คือตั๋วตัณหาอันฮักลูก ปามัดผูกเกาะกิ๋นใจ๋ หื้อมีแต่ก๋านอาลัยและเป๋นห่วง เป๋นเจื้อกบ่วงก้องติดหนาบเหนี่ยว มาเกาะกุมเกี่ยวเหนี่ยวนอง วันจองก้องบ่หื้อสว่าง บ่ดูตั้งใจ๋สังสักเยื่อง มัวเมาแต่เรื่องลูกเรื่องหลาน เอามาเป๋นอุปทานผูกมัดขาด เลยตั้งอยู่ในความประมาทบ่หันธรรม มาก่อกรรมยันยุงเหมือนกำปุ้งผ่านสายใยแต๊แลนา ท ะนัง ปะเต เจื้อกแหมเส้นนึ่งนั้นมามัดปาตา คือตี๋นจ่องไว้ กึกหากมาได้ตั๋วตัณหา อันฮักเข้าของนาของใค่ บ่หื้ออิ่มหน่ายยังวัตถุเข้าของ คนมาก๋องมาก่อมาปอกปอ บ่ฮู้หมายใจ๋ อันฮักเข้าของนานาของใค่ บ่ฮู้อิ่มหน่ายยังวัตถุเข้าของ คนมาก๋องมาก่อมาปอกปอ บ่ฮู้หมายใจ๋ จ๋นบ่หนาได้ไปไหนกับเปิ้น มาเป๋นเฒ่าเถื่อนหลงเมือง หวังจ๋ำเริญรุ่งเรืองไปไปหน้า สมาตกเป๋นข้าลูกหลาน ลางคนเมาก๋านเมางาน ปอบ่มีหวังจ้อง ตัณหานั้นแต๊บ่ฮู้จักอิ่มจักปอ ใจ๋หนอคอหนอบ่อิ่มก้าย มาหลงของใค่สงสาร บ่หนาได้ไปกิ๋นไปตาน บ่ว่ามีงานน้อยงานใหญ่ บ่ได้แฝงใฝ่แสวงหา ก็ย้อนบ่มีกาละเวลาไปมาหาสู่ มัวเมาก้าอยู่กับก๋าน พ่องก็เมาลูก พ่องก็เมาหลานจ่องห้อย มาเป๋นตุ๊กข์ต่ำก้อย เมื่อหอดหิวแลง หวังหื้อลูกหลานเป๋นตงเป๋นแวงเมื่อแก่เฒ่า ก็ซ้ำว่ามาได้กิ๋นข้าวกับน้ำต๋า อายุสังขาราหั้นก็ปอเฒ่าแก่ ใจ๋ยังบ่แว่หาตางศีลตางธรรม มัวเมาถลำหาตางมัวดำก่ำเศร้า มาตกเป๋นเฒ่าถ่อยอนาถาแลนา ประก๋านต่อมาภริยาหัตเห อันว่าตัณหาตั๋วนี้นา ดุจจะดั่งเจื้อกเส้นมามัดเก๊นยังแขน บ่หื้อได้ก้ายแก่นยังอิทธินารีหนุ่มเนา มีภริยาเป๋นเก๊า คือตั๋วกามคุณมันจ้างมนุษย์ มาน้องมาจ่องก้องหื้อบำวาย หื้อคนฉิบหายหลายเหลือล้น ปาตั๋วบ่ป๊นย่อมต๋ายไป อันว่าอิทธินารี กับตังภริยาเมียมิ่ง มันเป๋นสิ่งควรเจื้อใจ๋ ว่าเป๋นภัยยะอันตรายเหลือแหล่ บ่ควรข้องแว่หมักหมม บ่ควรเอามาเป๋นอารมณ์ถมแน่น มันจ้างกั้งแก๊นไปลุน แม้นว่าเป๋นคุณก็ดีแต่โสด หันเป๋นโต้ษก็มีมากเหลือหลาย ปาคนฉิบหายต๋ายย้อนมันบ่ใจ้น้อย มาตกต่ำก้อยจีวัง พระพุทธังจึงสอนสั่งหื้อพิจารณายังเถิงมโนใน ว่ามีสิ่งใดควรวางใจ๋ถ้วนถี่ หื้อฮู้แม่นตี้สี่ประก๋าน คือว่าจ๊าง ปายสาร และงูเห่า กับตังข้าเก่าและเมียแปง หื้อควรระวังระแวงไปจุวันใจ๋ใจ๋ อย่าหลงได้ประมาทลาสาว่าอันตะตา ในกาละยามนั้น พญาปเสนทิโกศลราช มีปสาทะอาจยินดี ได้ยินพระมุนีกล่าวถ้อยยังกำมหาเถรหนุ่มน้อยกาลี จึงไขกำดีถามไถ่หวังใคร่ปลดไปยังกำปริศนา ว่า ภันเต ข้าแด่เจ้ากู อันว่าขั้นใดสามขั้น อันเขาก่ายหื้อผีลงเฮือนนั้น หากจักได้ทำตั๋วใดเล่าจา เถโร อันว่ามหาเถรฮู้แล้วยังกำแก้วปริศนา จึงทูลตอบพญาว่า อันว่าขั้นใดสามขั้นนั้นนา คือหากมาได้ภวะตังสาม อันเป๋นตี้เกิดตี้ต๋ายแห่งสัตว์ตังหลายมวลหมู่ อันคองค้างอยู่โดยกิเลสตัณหา เป๋นตี้ขึ้นลงไปมาหาสู่ หื้อสัตว์ตังหลายคองค้างอยู่ทรมาน ทะลงตุ๊กข์ไปนาน เวียนต๋าย เวียนเกิด ลางจาติก็เกิดเป๋นสัตว์ติรัจฉาน หาประมาณบ่ได้ ลางเตื้อก็มาตกต่ำไต้ไปนานแต๊แลนา พญาปเสนทิโกศลราชจึงถามปัญหา แถมว่าอันตี้ต๋ามไฟไว้หน้าคาบผีต๋ายนั้น ได้แก่ธรรมตั๋วใดนั้นจา พระมหาสัตว์เจ้าฮู้แล้วยังปัญหาแก้วปริศนา จึงไขขีญาหื้อแก่พญาเจ้า ว่าต๋ามแบบเบาโบราณอดีตกาลก่อนเก่า คนแก่เฒ่าหากตวยต๋ามแป๋งไฟยามไว้ส่องในเขตห้องคาบคนต๋าย อันนี้ต้านกฎหมายหื้อฮู้ได้แก่คนจุผู้เกิดมาในโลกโลกา เกิดต้านเตือนสติหื้อพิจารณาตั๋วเหตุ หื้อสังเกตเถิงตั๋วตนว่า เกิดเป๋นคนหื้อใส่ส่องแจ้ง ฮู้ตั๋วแห่งกองฮ้ายและกองดี แล้วหื้อหนีเสียตังบาป อย่าได้แบกหาบหามตั๋วบาป ตั๋วบาปกรรม อย่าเป๋นคนมัวดำมืดบอด เป๋นคนมากอดอุปาทาน เกิดมาในวัฏสงสารนี้นา ลางจาติอย่าได้ประมาทในจีวิตตน อย่าหลงเมาบนไปสู่ตางมืดเศร้า หื้อตั้งอยู่ในศีลธรรมพระเจ้าศาสนาเต๊อะนา โจติ โจติปรายโณ คนเฮานี้นา ลางคนเกิดมาสู่ตี้สว่างแจ้ง บุญเตื่อมแทงปบพระพุทธศาสนา ปบบัณฑิตานักปราชญ์มาเป๋นคนฉลาดโดยปัญญา ปฏิรูปเทศา ตังเข้าของนานามั่งมูลสุนเต้าเป๋นเจ้าเขาเจ้าของ บุญมาสนองตวยตอบ หื้อบังเกิดมาปบตี้สว่างแจ้ง ไปก็แจ้งบุญเตื่อมแทง จื้อว่าเป๋นกำไฮงาม ถัดมาโจติตมะปรายโณ ลางคนนั้นนา เกิดมาปบศาสนาห้องเขตในประเทศแห่งคนดี เป๋นคนบังบุญมี ดูตั้งปบตังตาน แจ้งสว่างด้วยปัญญา ปิตามารดาป้อแม่ใจ๋กว้างแผ่กุศล ลูกแห่งต๋น ป้อยบ่ตวยต๋ามไต่ บ่เอาใจ๋ใส่กองดี เอาตั๋วนี้เหินห่าง เกิดมาตี้แจ้งสว่าง ป้อยไปตางมืดบอดคนเดียว บ่ไต่เตียวกองต่างสว่างแจ้ง เซาะหาบาปแห่งถมหนา ใจ๋ปะลามัวมืด ใจ๋ลังรืดบ่หันธรรม เซาะหากำมาเข็น เซาะหาเวรมามัดผูก หันตางทุจริตเป๋นจอบ ใจ๋สู้จอบอันตะปาลา เป๋นคนเกิดมาตี้แจ้ง ป้อยเอาบาปมาเตื่อมแทง เมื่อปายลุนบาปมาหนุนมาแทง ได้จื้อว่ามาแจ้ง แล้วไปตางมืดจะแลนา ตะโมโชติปะรายโน อันว่าคนเฮานี้นา เกิดมาบ่ใจ้ตี้ผะเสริฐ ในขกูลก๋ำเนิดมิจฉาทิฏฐิ ขกูลตี้มีแต่ความมืดบอด บ่ฮู้ฮอดกองธรรม มัวกระตำกองบาป ใจ๋นั้นหยาบโดยอกุศล เอาตั๋วต๋นหนีออกมาเป๋นคนนอกศาสนา บ่เข้าวัด บ่เข้าวา บ่ไปไหว้สาพระเจ้า เป๋นคนดำก๋ำเศร้าจุวันยาม แต่ว่าตั๋วเองบ่ตวยต๋ามขกูลเจื้อจาติ บ่เอาวงญาติตี้เป๋นคนดำ เอาตั๋วจ๋ำหนีกว่า บ่หลงเข้าป่าดงดอน เอาตั๋วถอนห่างหลัง เซาะก่อสร้างแต่ตางดี เอาตั๋วหนีจากบาป ฮู้ขนาบโมหะ เข้าสู่ศาสนาเป๋นตี้จั้ง เอาตั๋วตั้งอยู่ในศีลธรรม เอากุศลกรรมเป๋นตางเตียวไต่ ใจ๋เฝ้าใฝ่ตางตาน มีศีลบานดีจมจื้น ใจ๋ต้องตื่นภาวนา บำเพ็งเมตต๋าเตื่อมแทง อันนี้แหละได้จื้อว่ามามืด แล้วไปสว่างแจ้งแลนา ตะโมตะมะปะรายโน คนแถมจ๋ำปวกนึ่ง ได้เกิดมาปบตางมัวมืด บ่เจื้อพืชและขกูล บ่หุมตางบุญ ไปหนุนตางบาป ใจ๋บ่อาบโดยตางศีลตางธรรม เซาะหากำมาจอด เซาะเอาเวรมาข้องขอด คำเขใจ๋บ่หันเห ปิ๊กปอกมาโจ๋ม อยู่ในคอกแห่งตัณหา อหิริกาใจ๋บ่อายต่อบาป อโนตตัปปะใจ๋นั้นหยาบ บ่สะดุ้งกลัวอบาย อันว่าคนเฮาตังหลายนี้นา มีแต่ก๋านประมาทลาสา บ่พิจารณากึ๊ดด้านสอด บ่กึ๊ดฮอดเถิงตั๋วต๋น องค์พระตัสสะปนต๋นผ่านเผ่า พระพุทธเจ้าไขขีญา พระหากสำแดงหื้อฮู้ว่า คนเฮาจุผู้ได้ใจ๊สติปัญญา หื้อพิจารณาไปใจ๋ๆ เอาสติปัญญาเป๋นไม้ไต่ส่องตางเดิน แม้นหวังความเจริญไปไปหน้า ก็อย่าหื้อใจ๋ถอยจ๊าด้วยบาปกรรม หื้อมีศีลธรรมพระเจ้าเลี้ยงจีวิตจอบ เป๋นสัมมาอาจีโว อโลโภ บ่มีใจ๋ละโมบ ใจ๋ขี้โลภด้วยตัณหา หันวัตถุของนานาแห่งเปื้อน ใจ๋บ่ทำเถื่อนเบียดบังเอา ตังจุเผาหลอกต้ม เอาจ๋นเปิ้นล้มบอมไว้ หันเปิ้นจิบหาย ซ้ำเสี้ยงหมดเลี้ยนเกี่ยงตี้อยู่อาศัย หื้อเอาใจ๋เฮาไปเข้าใจ๋คนอื่น ต่างคนก็ต่างใคร่สุขจื้นเหมือนกั๋น อย่าไปหันแต่ต่างใคร่มีใคร่ได้ มันจ้างเป๋นของฮ้อนไหม้ เมื่อไปลูนกรรมมาหนุนเวร จ้างมาหนุหมุนตอบแทง หื้อตั๋วได้หิวหอดแห้งเมื่อไปหลัง ตุกขาโต ตุกขะหัตตะ ตุกขัตถานัง หื้อปากั๋นระวังไปแต๊เน่อ ใจ๋หื้อตุ๊กแก่คนอื่นไว้ มันจ้างมาได้ตั๋วเมื่อปายลูนแลนา ศรัทธาตังหลาย ตังญิงและจายจุผู้ หื้อปากั๋นมาพร่ำมาฮู้ แล้วจ๋ำไป ก็จักเป๋นปะไถยะ คือข้าวห่อเป๋นเสบียงต่อตางเตียว ต่อเข้าสู่มรรคญาณ อย่าเมาสงสารนี้นา มันบ่เป๋นแก่นแก้ว บ่หื้อแล้วดังกำมโนใน สังขารเฮานี้พระหากกล่าวจี้จาไขว่า มันบ่เป๋นแก่นสารใดๆ ฮู้เหตุไวเงี่ยงคอนสิ่งใดๆ เป๋นกำแก่นก่อนก็ฮู้ลุค่ำจะลาโซ องค์พระพุทโธต๋นผ่านแผ้วหากได้เตสนาแล้วแต่หลังมาว่า หื้อเฮาตังหลาย อย่าได้ประมาทลาสา หื้อใจ๊สติปัญญาล้ำเปิง พิจารณาเถิงตั๋วไปใจ๋ใจ๋ หื้อระวังระไวยังจีวิตและหน่อจิตวิญญาณ ว่าโลกเฮานี้มันหากมีภัยและอันตรายหลายประก๋าน อย่าหื้อได้มาปานเกี่ยวข้อง อย่าหื้อได้มาจ๋องก้องหมู่พญา หื้อมีสติมาขอดไว้ก่อนใจ๋ใจ๋ ปากต้านเจียรจา ตังกระตำก๋านนานาใหญ่น้อย ก็มักเป๋นตี้เรียบร้อยจุอันอัน อันว่าโลกในปัจจุบันนี้ ภัยยะหากมีมากเหลือหลาย กับตังอันตรายก็มี ก็เกิดมีมาถ่อมท่า จ้างปาคนเฮาตกต่ำจ๊า และคาขาดจีวัง อันว่าภัยยะภัยยังนี้นา ย่อมเกิดมากับคนเฮาตังหลายลุ่มฟ้า มาเข่นฆ่าแก่จีวิตของต๋น ภัยยะจ๋ำปวกนึ่งนา มาบันดาลบันดลหื้อเจ็บไข้ได้พยาธิเป๋นโรคาร้ายราดทรมาน มันเกิดมากับอาหารก๋านกิ๋นมาใหม่ อันเขาแป๋งใส่หื้อดีหื้อลำ จวนขับจ๋ำหื้อซื้อจ่ายแลก อาหารแปลกล่อลวงต๋า พ่องก็ป๋อมแป๋งมาลวงลาย หื้อได้จ๋ำหน่ายเงินดี ได้อาศัยตังแสงสีแต่งหย่อง หื้อได้ต้องตื่นต๋า หื้อได้ต้องตื่นต๋าคนเฮา ล่อลวงเผาจุหลอก หาตางออกกับก๋านกระตำผิด เป๋นทุจริตบ่จอบ บ่ประกอบโดยสัมมาอาชีวะ กรรมภัยยะแถมจ๋ำปวกนึ่งนา เกิดมาจากคนปาลาใบ้บาป คือคนบ่สุภาพตางศีลธรรม คนใจ๋ดำกระหยาบ เอาตางบาปเป๋นอาจิณ เป๋นตางหากิ๋นเข้าออก บ่ได้ตางหลอก ก็เอาตางลวง และจุไล่คนใจ๋ง่ายโดยโมหะตัณหา ปัญจศีลห้าเส้น มันบ่เว้นบ่แวสักอัน เป๋นคนมาเป๋นคนหันแก่ตั๋วขนาด ใจ๋นั้นฉลาดแก๋มโกง วำไว้ลงต่ำไต้ ปาตั๋วไม่สู่อเวจีจะแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ตัณหาสามเงาผูกสามต๋อนนึ่ง ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องตัณหาสามเงา ตี้ตุ๊เจ้าได้นำมาเตสน์เตสนา หื้อกับสาธุชนญาติโยมตังหลายได้ฮับฟังกั๋น ก็จบลงไปแหมต๋อนนึ่ง ซึ่งในผูกนี้เป๋นผูกสุดท้าย ก็ได้ปู๋จา หรือว่าฝากฝังเกี่ยวกับข้อคิดปริศนาธรรมต่างๆ โดยเฉพาะเวลาเฮาไปศพ หรือเวลามีงานศพ เฮาจะฮู้จะหัน โดยเฉพาะตางล้านนาเฮานี้ ก็จะมีปริศนาธรรม ข้อคิดแฝงไป บ่ว่าตี้เฮาไปงานศพ เฮาจะหันเปิ้นต๋ามโกม กำเมืองเฮาเปิ้นฮ้องโกมยามก็ดี หรือเวลาต๋อนเปิ้นจะเอาศพลงบ้านลงจอง ลงหอลงเฮือน เฮาก็จะหันเปิ้นแป๋งขั้นไดสามขั้น ตี้เปิ้นเอาก้านกล้วยกาบกล้วยมาแป๋งเป๋นขั้นเป๋นขั้น ต๋อนจะเอาศพลงเฮือนก็ดี หรือเวลาต๋ายปุ๊บ ตี้ได้บอกไปแต่ต้น เปิ้นจะบอกลูกหลานไปต้มน้ำอุ่นน้ำบนก้อนเส้าหรือเต๋าแก๊ส หรือเฮาจะหันเปิ้นเอาฝ้ายต่วง ฝ้ายต่อง ฝ้ายบ่วงน่ะ วางปื๊นศพ บ่วงนึ่งตี้คอ ตี้ศอก ตี้แข้งนี่ หลายๆ อย่างตี้เปิ้นเป๋นปริศนาธรรมหื้อเฮาคิด เดี๋ยววันพูก หรือวันต่อไปตุ๊ลุงจะเอามาสรุปแหมกำ เนื่องจากด้วยเหตุเวลามันน้อย แล้วก็ธรรมก็ค้างแถมน้อย ก็จะได้สรุปในวันต่อไป แล้วก็จะได้เตสน์ต่อ เรื่องราวต่างๆ เหล่านี้ ความจริงตุ๊ลุงก็เตสน์เป๋นจะเป๋นนะหื้อฟัง สามารถตี้จะเก็บแกะเอาไปได้โดยบ่ต้องบรรยายสรุปก็ได้ พอฟังไปเฮาก็จะฮู้แจ่มแจ้งว่าแต่ละเรื่องแต่ละอย่าง และต๊ายก่อนจะจบนี้ มันเข้ากับปัจจุบันเนี้ย โดยเฉพาะอาหารก๋านกิ๋น ตี้เปิ้นฮ้องว่าโรคภัยไข้เจ็บมันมาโลกสมัยใหม่ มาตวยอาหารก๋านกิ๋น เมื่อก่อนนั้นกิ๋นหยังก็กิ๋นกั๋นไป เก็บผักแคบ ผักเข้า ผักบุ้ง ต๋ามไฮ่ต๋ามนา ผักโหม ผักขี้เสียดขี้ขวง มาก็เกี่ยวก็กิ๋นกั๋นไปฮ้อนๆ บ่มีปิ๊ดบ่มีภัย บ่าเดี่ยวนี้ลองผ่อกะ โฆษณากั๋น โอ้ หลอกล่อสะปะ ยั่วยวนตัณหาความอยากอะ อันนั้นก็ลำ อันนี้ก็ลำ ใส่อันนั้นเข้าไป ใส่อันนี้เข้าไป ลองผ่อบ่า ถ้าผ่ออย่างนักบ่าเดี่ยว ต๋ำส้ม ต๋ำส้มตำ ต๋ำส้ม ต๋ำบักกั๋วเตดน่ะ มันมีกั๋วเตดแถวน้อยเดียวอะ มะละกอ บ่าโฮ่งน่ะน้อยเดียว นอกนั้นเป๋นไปยังฮู้ ผีเบา กุ้งสดพ่อง หอยพ่อง อะหยังบ่ฮู้ ปูนปี้ปีนัง หันแล้วก็ยั่วน้ำลายน่ะ ตัณหาความอยากเกิดขึ้น กิ๋นเข้าไป ชูรสพ่อง คนอร์พ่อง นั่นพ่อง นี่พ่อง ถอกเข้าไป ใส่เข้าไป แล้วมันไหลไปตี้ไหนล่ะ ไหลลงกระเพาะ แล้วมันก็เป๋นจะหนังอะ บ่ดงหรอก กระเพาะไปวันละน้อยละน้อย ก็เดี๋ยวก็ตวยมาละ โรคนั่นโรคนี่ สะปะสะปัน เบาหวาน ไขมัน ความดัน หัวใจ๋ โรคเหน็บชา โรคอะหยังบ่ฮู้ เกิดจากก๋านกิ๋น ตวยปากก็ลำบากตั๋วเก่าเนี่ย อันนี้ฝากไว้ เดี๋ยววันต่อไปตุ๊ลุงจะมาอู้มาจ๋า มาบรรยายสรุปหื้อฟัง เพราะว่าก็ค้างแหมหน้อยก็จะจบต๋อนสุดท้ายละ จะได้พ่วงกั๋นไปเนาะ ฝากไว้กับญาติโยมตังหลาย อย่าหื้อตัณหา ต๋าหันก็เกิดตัณหา หื้อมีสติสัมปชัญญะคอยเป๋นเบรก คอยควบคุมไว้ เฮาก็จะได้รอดปลอดภัยกั๋นไป อยู่ตวยกั๋นไปยืนยาวเนาะ ฝากกับทุกท่านตวย วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง มาไหว้พระทำบุญสุนทาน สืบสานตำนานโบราณกาลนานมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน วันนี้มีความสุขหัวใจ ไม่โลภโกรธหลงอะไร มีธรรมวินัย